ป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิแชนแนลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับลาวสตาร์เด้อพี่น้อง งวดวันที่ 5 นะครับเนาะ สำหรับลาวสตาร์มื้อนี้เนาะ วันที่ 5 เนาะ เด่น 9 รอง 0 เนาะ เฮาก็มาลุ้นผลมันออกนำกันพี่น้อง สำหรับข้างบนเนาะ 357 ข้างล่าง 91 ก็มาที่ 91 เนาะพี่น้องเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่สำหรับลาวสตาร์เนาะพี่น้องเนาะ นี่ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ ของงวดวันที่ 6 เด้อพี่น้อง บัดนี้ สำหรับลาวสตาร์เนาะ ไผชื่นชอบแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์ไว้เด้อพี่น้อง หรือว่าสนใจแนวทางอื่นก็สามารถเข้าบ้านเขียวได้เนาะพี่น้องเนาะ บ้านเขียวก็มีลงให้หลายแนวทางเนาะครับเนาะ แต่ว่าสนใจเนาะพี่น้องเนาะ ก็แอดไลน์มาได้เด้อพี่น้อง สำหรับบ้านเขียวเฮาก็มีหลายแนวทางเนาะพี่น้อง ดาวโจนส์ก็มีเนาะครับเนาะ สำหรับในบ้านเขียวเนาะ ถ้าจะให้มาลงอัดคลิปลงทุกคลิปมันก็บ่มีเวลาเนาะพี่น้อง ถ้าว่าพี่น้องสนใจเนาะครับเนาะ ก็สามารถแอดไลน์มาได้เนาะ สำหรับเด่นมื้ออื่นเนาะพี่น้อง งวดวันที่ 6 เนาะ สำหรับลาวสตาร์เฮา สำหรับเด่นมื้ออื่นเด้อพี่น้องเด้อ ลาวสตาร์ 282 เด่นได้ดีเนาะพี่น้อง 15 เด่น 7 กับ 8 คือเก่า มื้อนี้เด่น 9 กับ 0 เนาะ มื้ออื่นเด่น 7 กับ 8 เด้อพี่น้อง สำหรับลาวสตาร์เนาะ เด่น 7 รอง 8 ไว้เนาะ ถ้า 7 มาเนาะ 79 70 71 76 โอ้ย เขียนก็บ่ตรงพี่น้องเอ้ย 8 มา 89 80 81 86 สำหรับตัวเด่นเนาะ อันนี้คือตัวเบามากเด้อพี่น้อง บางเทื่อพี่น้องอาจสิมักบ่คือกันก็ได้เนาะครับเนาะ ชุดสามตัวก็เม็ดเดียวคือเก่าพี่น้อง 578 นี่ก็คือแนวทางหวยลาวสตาร์เนาะครับเนาะ ของงวดวันที่ 6 พี่น้อง ถ้าว่ามักแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามบ่าวภูมิแชนแนลให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ